먹어요. 많이 먹어요. 맛있게 먹어요. 준우 맛있어요? 준우야 빵도 먹어야지. 준우야. 준우야 빵도 먹어. 빵 먹을 거야? 어? 내 요구르트도 먹어. 준우야 요구르트도 먹어. 준우야 다 먹고 키 영양제 좀 먹어요. 대답해야지. 네. 맛있게 먹어요. 준우야 목말라. 요구르트 먹어. 요구르트. 준우야. 준우야 요구르트 먹어. 준우야 딸기 크다. 그치? 아빠가 딸기 갖고 왔어? 준우 먹으라고? 준우 좋겠다. 딸기 먹어요 이제. 딸기 입에 너 빵 다 먹었어? 준우야 대답해야지. 엄마가 물어보잖아. 네. 맛있어요? 네 해야지. 응이 뭐야. 엄마 맛있어요? 이래야지. 맛있게 맛있어요? 많이 먹어요. 아하. 아나 scripture.